안녕하십니까. 행복저금학입니다. 오늘도 바다 보러 나왔습니다. 친구들하고 나왔는데요. 전에 한번 왔다 간 심겨준 노지로 가고 있습니다. 안녕하세요. 행복저금학입니다. 오늘 고흥에 왔어요. 예전에 이쪽에 고흥에 용바위 그쪽에 와서 영상을 찍으러 올 일이 있었거든요. 그때 한번 왔을 때. 근데 그때 지나갈 때 보니까 여기 지금 길가에 이건 뭔지 보이세요? 이거 이게 지금 작약이거든요. 그때 당시에 작약이 활짝 폈었어요. 그래갖고 너무너무 이뻤는데 그냥 내일 이쪽으로 가면서 그때 다시 찍어야지 했는데 이쪽으로 안 하고 그냥 저쪽으로 가버리게 되는 거예요. 어떻게 이렇게 가다 보니 노선이. 그래서 그때 못 찍어갖고 요번에 여기 올 일 있어갖고 왔는데 지금 이렇게 터지기 직전이고 다 거의 99%가 몽골이라고 봐야 될 것 같아요. 집에 심어져 있는 저기는 폈기 때문에 여기도 혹시 폈을까 하고 지금 봤는데 여기 돌연변이가 있어요. 짜잔. 이게 전체가 다 폈을 때 정말 예뻤거든요. 그랬는데 하나도 안 폈어요. 정말 얘 하나만 피고. 와, 저 밑에도 보이죠? 바닷가 쪽에 이게 다 작약밭이에요. 그래서 그걸 기대하고 왔는데 한 일주일 한 2주일 정도 있어도 될 것 같아요. 하나도 안 폈어요 진짜. 와, 야, 저 밑에 사는 사람 좋겠다, 그죠? 완전히 멋지네요. 야, 저기 저기 새송이 폈다. 여기들 많이 와. 그러면은 금오도까지 보여. 날씨 좋은 날은. 유턴입니다. 이어서 좌회전입니다. 자, 우리 차는 여기에 세울게요. 보자. 하롱베이 보자. 한국의 하롱베이 저기. 그래 섬이 그러네. 조금만 더 뾰족하면은 무조건 하롱베이네. 한국의 하롱베이. 멋지지? 동글동글하게 했는데, 여기가 남늘 해수욕장이란 말이야. 여기가 여기 모래사장이 너무 좋다. 그래. 너무 서핑 하잖아, 좋은 봐라. 서핑하잖아. 그래서 이거 일단 좀 있구나. 여기 한번 내려가서 보자고. 내려가서 보고 저쪽으로. 좋아. 좋지? 저쪽에서 봐야지. 멋이 좋은디. 와, 여기 가는 길을 지금 공사를 하고 있네. 저기 여기 66구간인가 뭐 그런데 저 가는 길을 지금 공사를 하고 있어. 저 밑에도 전부 다. 이렇게 내려가도 되는데, 그치? 그래. 야, 일단 멋진 건 눈에 먼저 담고. 그래. 음. 난 그래서 저쪽이 너무 좋아. 야, 저기 바위들 있는 저 섬 멋있다. 그냥 무인도래. 그래? 무인도. 저렇게 큰데? 다 그냥 무인도야. 저 하나 내 거 할래. 가자. 자, 해수욕장 안에 한번 들어가 보자. 어떻게 생겼는가. 여기가 유료 캠핑장이라고? 와, 파도 소리 들린다. 파도 소리 들린다. 오. 여기서 일출 보면 예쁘다고 했는데. 여기서 일출 보면 예쁘다고 했는데. 요런 멋진 길을 달려오는 거야. 이런 길은 빨리 가면 안 돼. 천천히 가야 돼. 여기서 좌회전.
목적지 되겠습니다. 도착을 했습니다. 오늘의 목적지 되겠습니다. 자, 이제 저걸 쳐야 되니까 잠깐만. 괜찮지? 여기 괜찮아. 요 바로 내려가면은 몽돌이고 몽돌이요. 하니까. 자, 여기다가 할 거야? 자 비 보자. 온다, 비 온다. 잠깐만. 어디가 좋을까 보자. 보자. 일단 보자. 자, 물 빠지면은 저기 한번 이렇게 건너가는 수도 있더라고. 지금 물 빠졌는데? 저거 사자바 입 벌린데 거기를 건너가는 거야. 그러니까. 난 근데 지난번에 물이 있어갖고 그걸 못 건너갔거든. 사자 입 벌린 거 보여? 그 사자 입속에 먹이로 내가 너를 집어 넣어줄게. 오늘의 우리 집 완성이에요. 지금 자리를 지금 비가 와서 저걸 안으로 쳤고요. 우리 집 앞 보여드릴게요. 짜잔! 오늘도 우리 집 앞에는 바다를 키웁니다. 아주 크게 키울 거예요. 와, 좋아요. 오늘 비가 온다고 했는데 비가 많이 오지는 않을 것 같은데 아무튼 이곳에서 오늘 하루를 보낼 거예요. 와, 파도 소리 너무 좋다. 밥 먹고 저 밑에 한번 내려가 보자. 좋아요. 비빔밥 만들어. 맛있게. 일단은 세 개만 일단 하면 되지. 세- 아닌가? 어떻게 세 개? 네 개? 네 개. 네 개. 이게 뭐? 네 개. 아니야, 됐다, 그래? 됐다, 됐다. 내가 이것도 다 썰어가지고. 그리고 이게 부지깽이 울릉도 나물이야. 얘는 다리가 많으니까 일단 다 넣고 여기 이게 아줌마들 클래스야. 별로 저거. 이건 별로 저거 하지 않는데? 오른쪽으로 3번, 왼쪽으로 3번. 그리고 다 오른쪽 필요 왼쪽이야. 없고요. 깨 넣었어? 깨 다 넣었어? 필요 없고요. 그냥 맛있게 비비면 돼요. 깨 넣었어? 깨 넣어야 돼? 참기름 넣었는데 이거 넣어야 돼? 근데 조금, 안 넣어도 돼. 조금만 넣어. 됐어. 맛있겠다. 조금만 더 맛있지. 얼마나 맛있게. 자, 먹어보자. 아니, 딱 맞지? 간 나죠? 그치? 딱 맞지? 연두국수 많이 넣으니까 맛있다. 예쁘게 나올 것 같다. 빨갛게 매콤하게 먹는 거지. 야, 평일날 휴가 낼만 하다. 사람이 없으니까. 좋아. 좋아.
아 이제 불이 좋다 이쁘다. 그래. 이 물이 이쁘다. 응. 이불이 이쁘. 약간 밑에 그. 자, 살살 펴주세요. 네. 네. 살살 맛있게 퍼주세요. 네. 요번엔 썰어서 넣고 했으니까 네. 뒤집어서 그냥 저기가 좋겠다. 쪽파랑 이거 넣어주세요. 가리비랑. 아, 네. 그걸 기억하고 있었네요. 자, 청양고추 파들 됐어요. 이따가 또 요거 먹어야 되니까 조금씩 해야. 됐어. 됐어요. 꼭꼭꼭 눌러주세요. 네, 꼭꼭꼭. 먹어봐. 아까랑 어떤가? 이게 더 맛있어. 더 맛있어? 아까보다? 식감이 훨씬 나. 그래? 간도 다행이다. 딱 맞고. 어, 간이 맞아. 간이 맞아? 오케이, 오케이. 김치하고 이거. 자, 내 거 이리 오니라. 내 거 이리 오니라. 간을 넣을게요. 역시 술은 낮술이지. 저 캔맥주 2개 가지고 술꾼인지 알겠다. 야. 아니, 야, 저 캔맥주 2개 갖고 3명이서 지금 몇 번을 가짜 부딪히며 먹는 맥주야. 거야. 가짜 맥주. 야, 진짜 맥주면 말 안 해. 아유. 괜히 비틀 꺼질까. 우리 그때 왔을 때는 바람이 엄청 불었었는데, 오늘은 바람, 너무 잔잔한데? 지금은 바람 안 부네. 진짜 하나도 안 부네. 근데 파도는 아까보다 좀 더 세진 것 같아. 그치? 바람이 불어요. 응. 어떻게 되었는지 모르겠어. 잘 치면 그렇게. 오늘 저녁은 닭갈비야. 아, 밖에서 먹었으면 좋았을 텐데, 바람 부는 바람에. 아, 그래서 이게 바깥용인데 그래서 내가 그 생각하고 했는데. 그러니까. 자, 닭갈비. 닭갈비 맛있게 드세요. 싸서 먹어요. 아, 니네 집에 잔뜩 있는 줄 알았으면 이거 안 사가지고 왔어. 그러니까. 아, 사전 조사가 미흡했네. 그렇지, 그렇지. 사전 조사를 좀 할 거야.